되는 님은 되는 대로 안 되는 님은 잘 되더러 상대 인생입니다. 사랑의 인생도 돈도 명예도 생각대로 안 되는 건 아니지만 감사합니다. 어머나 너무너무 많은 분들께서 찾아와 주셨네요. 인사 올리도록 하겠습니다. 속이 뻥 뚫리는 소화제 보이스 꿀보이스 여러분의 미스김입니다. 안녕하세요. 이야, 오늘 유치밭에서 노래를 하고 있는 것 같아요. 노란 물결이 참 아름다운데요. 너무너무 반갑습니다. 여러분, 제가 드디어 문경 전빵길 축제에 왔습니다. 반가우신 만큼 다시 한번 항상! 사실 제가 내려오는 길에 전빵길 이 발음 연습을 엄청 하고 왔어요. 왜냐면 빨리 해보니까 안 되는 거예요. 전빵길 이렇게 안 돼가지고 연습을 하고 왔는데 오늘 이렇게 또 무대에 올라오니까 또 말을 잘하게 돼가지고 너무너무 다행이라고 생각합니다. 여러분, 미스김 이렇게 실제로 봤는데 어떠신가요? 오늘 정말 새로운 스타일로 입고 와봤어요. TV보다 괜찮지 않습니까? 왜 그러냐면요, 요즘에 살을 조금 뺐어요. 네. 그래가지고 빵을 못 먹었거든요. 오늘 그래도 여기 전빵길 축제에 온 만큼 오늘은 좀 빵을 먹어도 될 것 같은데 빵 좀 먹어볼까요, 오늘? 많이 먹어요? 감사합니다. 네, 첫 곡으로 들려드렸던 곡은요, 바로 엄청난 선배님께서 작곡을 해주셨는데 아시나요? 네. 이름이 누구시죠? 맞습니다. 박서진 선배님께서 미스김의 델롬을 작곡해 주셨는데 노래 좋지요? 그렇게 이 델롬으로 많은 사랑을 받은 덕분에 미스김이 이번에 또 신곡이 나왔습니다. 바로 사랑의 감초라는 곡인데요. 여러분들에게 없어서는 안 될 사람이 되겠다, 감초 같은 사람이 되겠다라는 뜻을 담아서 만든 곡이니까요. 미스김의 사랑의 감초 함께 즐겨주세요. 박수!
감초를요 이렇게 문경 점촌 전방길에서 사랑의 감초가 이렇게 울려 퍼지니까요 오늘 너무너무 행복한 것 같습니다. 다시 한번 미스 김을 초대해 주셔서 감사합니다. 제가 사실 오늘 부르고 싶었던 곡이 있었거든요. 바로 진아야라는 곡이었는데요. 오늘 근데 엄청난 선배님께서 오셔가지고 제가 못 부르게 됐는데 어떻게 한 소절 부르고 싶은데 불러봐도 될까요? 같이 불러주실 건가요? 하나 둘 셋 넷. 한때는 사랑했던 사람 이제는 남이 되어 곁에 없지만 진아야 셋 넷 진아야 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 내가 문경 사랑했나봐. 오늘 왜 이리 행복한지 모르겠지만 정말 행복하네요. 다 여러분들께서 많이 호응해주시고 미스김 외쳐주시고 노래 좋다고 이렇게 칭찬해주신 덕분에 오늘 더 행복한 것 같습니다. 앞으로 미스김 이 마음 잊지 않고 겸손하고 초심 잃지 않는 가수 미스김이 될 테니까요. 앞으로도 많이 사랑해주시면 감사하겠습니다. 그래서 미스김에게는 또 다른 이름이 있습니다. 바로 흥스김이라는 이름이 발음이 안 되네. 제가 다이어트를 하다 보니까 탄수화물을 안 먹어가지고 입이랑 머리랑 따로 놀아요 지금. 예, 이해해 주세요. 미스김은요 흥스김이라는 이름이 있는데요 바로 흥을 너무너무 잘 띄워가지고 흥스김입니다. 다 같이 즐기실 준비 되셨나요? 목소리가 작습니다. 되셨나요? 한번 가봅시다. 가자! 여러분 신나게 박수 치시면서 마음 약해서 찾지 못했네 돌아서는 그 사람 언제나 우리 쓸쓸하네요 내가 화장하네요 생각하면 그녀가 좀 더 어떡하 나 혼자서 기억하면 누나가려 눈덩이 고리 흘러버리네 마음 약해서 내 마음 약해서 다른 너를 짓지 못해 점점 전방길 축제 더 대박나시길 바라면서 화이팅!
문경까지 왔는데 콜소리가 이렇게 작아서 앵콜을 하겠습니까? 앵콜! 아유, 이렇게 날씨가 조금 뜨거운데도 이렇게 환호성을 질러주시고 춤도 함께 춰주셔가지고 너무너무 감사합니다. 여러분 즐겁게 즐기고 계시죠? 미스김이 괜히 오프닝을 맡은 게 아니에요. 여러분들을 에너지를 쫙 올려드리려고 이렇게 첫 번째로 나왔거든요. 네, 앞으로도 함께 끝까지 즐겨주시면 감사하겠습니다. 오늘 정말 훌륭하신 선배님들이 많이 나오시니까요. 함께 끝까지 즐겨주시면 감사하겠습니다. 제 이름이 뭐라고요? 꼭 기억해 주시고요. 또 제가 또 한 가지 좋은 일을 하나 알려드릴게요. 제가 그 K본부의 6시 내 고향 리포터가 되었습니다. 네, 이제 여러분들께서 많이 응원해 주시고 사랑해 주신 덕분에 5월달부터 금요일 6시 내 고향에 늘 나오니까요. 본방사수 해주실 거죠? 감사합니다. 앞으로 정말 열심히 할 테니까요. 내년에 어떻게 조금 더 볼 수가 있을런가 모르겠네요. 내년에 한 번 더 올 수 있나요, 미스김? 이 목소리로는 관계자분들이 미스김 못 불러요. 내년에 미스김이 왔으면 좋겠다 하시는 분들 항상! 제가 내년에 또 이 자리에서 노래를 하고 있으면 여러분들 덕분이니까요. 그때는 제가 절 한번 드리도록 하겠습니다. 물 한 모금 마시고 마지막 곡 들려드리도록 하겠습니다. 네, 여러분 너무너무 반가웠습니다. 자, 마지막 곡 함께 즐겨주세요. 박수!